chapter 6. Καὶ ἰδὼν ὅτι ἠνόησεν τὸ ἄρνιον μίαν ἐκ τῶν ἑπτὰ σφραγιδῶν, καὶ ἐκούσα ἕνος ἐκ τῶν τεσσάρων ζῴων λεγόντος ὡς φωνῇ βρόντες· ἐρκοῦ καὶ ἴδε. Καὶ ἰδοὺ ἵππος λύκος, καὶ ὁ καθήμενος ἐπ᾽ αὐτὸν ἔχων τόξον, καὶ ἐδόθη αὐτῷ στέφανος, καὶ ἐξῆλθεν νικῶν καὶ ἵνα νικήσῃ. Καὶ ὅτε ἐνόησεν τὴν δυτήραν σφραγῖδα, ἔκουσα τοῦ δυτήρου ζῴου λεγόντος· ἐρκοῦ. Καὶ ἐξῆλθεν ἄλλος ἵππος ποῦρος, καὶ τῷ καθήμενο ἐπ᾽ αὐτὸν ἐδόθη αὐτῷ λαβεῖν τὴν εἰρήνην ἐκ τῆς γῆς, ἵνα ἀλλήλους σφαξῶσιν, καὶ ἐδόθη αὐτῷ μαχαίρα μέγαλη. Καὶ ὅτε ἐνόησεν τὴν σφραγῖδα τὴν τρίτην, ἔκουσα τοῦ τρίτου ζῴου λεγόντος· ἐρκοῦ καὶ ἴδε. Καὶ ἰδοὺ ἵππος μέλας, καὶ ὁ καθήμενος ἐπ᾽ αὐτὸν ἔχων ζύγον ἐν τῇ χειρὶ αὐτοῦ. Καὶ ἔκουσα φωνὴν ἐν μέσῳ τῶν τεσσάρων ζῴων λεγούσαν· Choinix σίτου δινάριου, καὶ τρεῖς choinίκες κριθῆς δινάριου, καὶ τὸ ἐλαῖον καὶ τὸν οἶνον μὴ ἀδικήσῃς. Καὶ ὅτε ἐνόησεν τὴν σφραγῖδα τὴν τετάρτην, ἔκουσα τοῦ τετάρτου ζῴου λεγόντος· ἐρκοῦ καὶ ἴδε. Καὶ ἰδοὺ ἵππος χλῶρος, καὶ ὁ καθήμενος ἐπάνω αὐτοῦ ὄνομα αὐτῷ ὁ Θάνατος, καὶ ὁ ἁδὴς ἐκολουθεῖ αὐτῷ. Καὶ ἐδόθη αὐτῷ ἐξουσία ἐπὶ τὸ τετάρτον τῆς γῆς, ἀποκτείναι ἐν ῥομφαίᾳ καὶ ἐν λιμῷ καὶ ἐν θανατῷ καὶ ὑπὸ τὸν θηρίων τῆς γῆς. Καὶ ὅτε ἐνόησεν τὴν πέμπτην σφραγῖδα, εἶδον ὑποκατὼ τοῦ θυσιαστηρίου τὰς ψυχὰς τῶν ἐσφαγμένων διὰ τὸν λόγον τοῦ Θεοῦ καὶ διὰ τὴν μαρτυρίαν τοῦ ἀρνιοῦ ἣν ἔχον. Καὶ ἔκραξαν φωνῇ μέγαλῃ λεγόντες· Ἕως πότε, ὁ Δεσπότης ὁ ἅγιος καὶ ἀληθινός, οὐ κρινεῖς καὶ ἐκδικεῖς τὸ αἷμα ἡμῶν ἐκ τῶν κατοικούντων ἐπὶ τῆς γῆς; Καὶ ἐδόθη αὐτοῖς ἑκάστῳ στόλῃ λύκῃ, καὶ ἠρέθη αὐτοῖς ἵνα ἀναπαυσῶνται ἔτι χρόνον, ἕως οὗ πληρωθῶσιν καὶ οἱ συνδούλοι αὐτῶν καὶ οἱ ἀδέλφοι αὐτῶν καὶ οἱ μελλόντες ἀποκτεννήσθαι ὡς καὶ αὗτοι. Καὶ εἶδον ὅτε ἐνόησεν τὴν σφραγῖδα τὴν ἕκτην, καὶ σεισμὸς μέγας ἐγένετο, καὶ ὁ ἥλιος μέλας ἐγένετο ὡς σάκκος τριχίνος, καὶ ἡ σελήνη ὅλη ἐγένετο ὡς αἷμα. Καὶ οἱ ἀστῆρες τοῦ οὐρανοῦ ἐπέσαν εἰς τὴν γῆν ὡς σῦκη βαλοῦσα τοὺς ὀλύνθους αὐτῆς ὑπὸ ἀνημοῦ μέγαλου σειόμενη. Καὶ ὁ οὐρανὸς ἀπεκορίσθη ὡς βίβλιον ἑλισσόμενον, καὶ πᾶν ὄρος καὶ νῆσος ἐκ τῶν τοπῶν αὐτῶν ἐκινήθησαν. Καὶ οἱ βασιλεῖς τῆς γῆς καὶ οἱ μεγιστάνεις καὶ οἱ χιλιάρχοι καὶ οἱ πλούσιοι καὶ οἱ ἰσκοῦροι καὶ πᾶς δοῦλος καὶ πᾶς ἐλεύθερος ἐκρύψαν ἑαυτοὺς εἰς τὰ σπηλαία καὶ εἰς τὰς πέτρας τῶν ὀρεῶν, καὶ λέγουσιν τοῖς ὀρέσιν καὶ ταῖς πετραῖς· Πέσετε ἐφ᾽ ἡμᾶς καὶ κρύψετε ἡμᾶς ἀπὸ προσώπου τοῦ καθήμενου ἐπὶ τοῦ θρόνου καὶ ἀπὸ τῆς ὄργης τοῦ ἀρνιοῦ, ὅτι ἦλθεν ἡ ἡμέρα ἡ μεγάλη τῆς ὄργης αὐτοῦ, καὶ τίς δύνηται σταθῆναι;